8/3/2026 తేదీ నాడు యలమంచిలి మండలం ఏటుకొప్ప గ్రామంలో ఒక 12 ఇయర్స్ బాయ్ అనుమానాస్పద రీతిలో చనిపోయి ఉన్నాడని చెప్పేసి మనకి ఇన్ఫర్మేషన్ రావడంతో మనం ఇమీడియట్గా విజిట్ చేయడం జరిగింది. చూడబోతే అక్కడ సమ్ ఫైర్ ఆర్మ్తో అతను యూజ్ చేయడం వల్ల అతను చనిపోయినట్లుగా తెలిసింది డెడ్ బాడీని చూసి. అవన్నీ కూడా ఎనీహో మనం పోస్ట్ మార్టం రిపోర్ట్ కంప్లీట్ అయితే తప్ప మనం దాన్ని కన్ఫర్మ్ చేయలేము. చనిపోయినటువంటి కుర్రాడు 12 ఇయర్స్ బాయ్. కుర్రాడు పేరు అడారి కౌశిక్. స్వగ్రామం తుని. ఇక్కడ ఏటుకొప్పాకలో వాళ్ళ పెద్దమ్మ వాళ్ళ ఇంటి దగ్గర ఉండి ఏటుకొప్పాక హై స్కూల్లో 6th క్లాస్ చదువుకో. నిన్న మనకు ఉన్న ప్రాథమిక సమాచారం ప్రకారం నిన్న ఆదివారం కావడంతో తోటి పిల్లలందరితో కలిసి గ్రామానికి అవుట్స్కట్స్లో ఇక్కడ వరాహ రివర్ పక్కన పోలవరం కెనాల్ దగ్గరలో ఉన్నటువంటి హిల్ టాప్ ఏరియా దగ్గరికి వెళ్ళి ఆడుకోవడానికి వెళ్ళినట్లు సమాచారం. సో అక్కడ ఉన్నటువంటి పిల్లల్ని ప్రత్యక్ష సాక్షులను విచారిస్తే మనకున్న ప్రాథమిక సమాచారం ప్రకారం ఫైర్ ఆర్మ్ అనేది మిస్ఫైర్ అయ్యి యాక్సిడెంటల్ ఫైర్ అయ్యి పిల్లాడు చనిపోయాడని చెప్పేసి మనకు సమాచారం ఉంది. అది జరిగింది అక్కడ ఏటుకొప్పాకలో కసింకోట సూరిబాబు అనేటువంటి ఆసాం ఇంటి వద్ద జరిగింది. సో దీనికి కారకులు ఎవరు, ఈ వెపన్కి లైసెన్స్ ఉందా లేదా, ఇది లీగల్ పొజిషన్ లేదండి, ఇదంతా కూడా తదుపరి దర్యాప్తులో తేలాల్సి ఉంది. ప్రస్తుతానికి అతని యొక్క డెడ్ బాడీని అనకాపల్లి ఏరియా హాస్పిటల్ తీసుకెళ్ళడం జరిగింది. ఇప్పుడు పోస్ట్ మార్టం కండక్ట్ చేసి కంప్లీట్ చేసి తదుపరి దర్యాప్తు వివరాలు తర్వాత వెల్లడించుతారు. లోకల్ టు గ్లోబల్ న్యూస్ అట్ యువర్ ఫింగర్ టిప్స్. మీ చేతిలో ఒక ఆయుధం. డౌన్లోడ్ రా టీవీ యాప్. మీడియా లెజెండ్ రవి ప్రకాష్ ఈజ్ బ్యాక్.